আব্বা, তোমার বৌমা কোথায়? বৌমা আবার অনো থাকবো নি? বৌমা, আর তোমার ছেলে সন্তান সব বাবায় ফিলিস্তিন পাঠাইছে যুদ্ধ করতো। এ কি বলেছ? না, এ হতে পারে না। আব্বা, হ্যাঁ? বাড়ি ঘর এত ভাঙ্গা কেন? এত বাড়ি ঘর এত ভাঙ্গা কেন? হেনা কোথায় আব্বা? হেনা আবার কে করে? হেনা না, তোমার বৌমা কোথায়? আমার ছেলে সন্তানরা কোথায়? তো ও ঘুড়ার লাখান ফালাস কিতার লাগি, সুজা জাগাতে ওই মা, কিতা হইছে? আব্বা, তোমার বৌমা কোথায়? বৌমা আবার অনো থাকবো নি? বৌমা, আর তোমার ছেলে সন্তান সব বাবায় ফিলিস্তিন পাঠাইছে যুদ্ধ করতো। এ কি বলেছ? না, এ হতে পারে না। ফিলিস্তিন তো ওরা যুদ্ধ করিতে পারিবে না বাবা। কেন বাবা? কারণ ও তো মেয়ে মানুষ। তোমার সন্তান লগে আছে, একমাত্র সন্তান। হ্যাঁ। একমাত্র সন্তান লগে আছে, ও হেও যুদ্ধ করবো। আমি কইছি, আমি তো যাইতাম পারতাম না। না, না, এ হতে পারে না। আমি কইছি, ড্যাডি, এ হতে পারে না। আচ্ছা, তো হুনো তো, ও পাগল হইও না বাবা, হুনো। আমি বুড়া মানুষ যাইতাম পারতাম না, বাবায় কইয়া দিছি, তোমার বৌমারে যাও মাই, বাবায় দোয়া করে দিছি, অনো গিয়া তুমি মরি যাইও, কোনো সমস্যা না, আমার ফুয়ারে আমি আরেকটা বিয়া করে দিতাম। তোমার বৌমাকে দিয়েছো, তাহলে আমাকে হেনা এনে দাও বাবা। আবার তা নিতাম। গোলাম ভাই, হেনা এনে দে আমারে। হেনা আলার ঘরে, হেনা আলার। সব দিন থেকে হেনা আলার ঘরে, হেনা আলার। লঙ্গি তলে লুকাই। বালা জাগাত শহীদ হইতো আর আইছে হেনা মারাইতো। আমি বুড়া মানুষ যাইতাম পারি না দেখা। তুমি এক কাম করো, তোমার ভাইর ফুরিরে আনিয়া দিলাও। আচ্ছা। হেলা দেখুন নাম। হেলি না কিতা? না, হেলন, ওগুরে আনিয়া দিলাও। কিতা? হেনার নাম গুছি দিব বাবা। আচ্ছা, অইবো। হ্যাঁ? অইবো, অইবো। দিমুনে বাবা আনিয়া। এগু গেছে, এগু যুদ্ধ করো গিয়া না। ফিলিস্তিন গিয়া গো আগে। ওগুন্তরে, ইহুদি ওগুন্তরে মারো। এ বাবা, হ্যাঁ, আমি এবার চলে যাই। যাও, তুমি হনো গিয়া মরি যাও। ভাঙ্গা ঘরটাকে সাজাইয়া নিও। যাও, হনো গিয়া ইসরায়েলের লগে গিয়া মরো। আফুদ অকল।